솔직히 나머지 편집 기능들은 그렇게 사용할 일이 없거든요. 그래서 실무에서도 리본 메뉴를 잘 사용하지 않는 이유기도 합니다. 내가 안 쓰는 메뉴들이 너무 많아요. 솔직히 이런 기능들은 어떻게든 단축키로 쓰지 누가 아이콘 클릭해서 사용. 네, 안녕하세요, 디씨입니다. 오늘 이제 어떻게든 최신 버전 문자 기호 넣는 방법을 알아보도록 하겠습니다. 디씨 카톡방의 학생분께서 클래식 버전 아닌데 특수 기호는 어떻게 넣나요? 이렇게 질문을 주셨습니다. 리본 메뉴는 클래식 버전과 달리 편집창이 문자 위에 바로 뜨지가 않아요. 그럼 어떻게든 최신 버전에서 문자 기호 넣는 방법 알아보러 가시죠. 우선 클래식 버전에서 한번 보도록 하겠습니다. 클래식 버전 같은 경우 문자를 이렇게 더블 클릭하면 이쪽에 이제 편집창이 뜨죠. 그럼 여기 보이신 아이콘을 누르시면 이렇게 특수 기호들이 나옵니다. 치수를 선택하면 각도 기호가 나오고요. 양수 음수를 선택하면 이렇게 플러스 마이너스가 나옵니다. 지름을 선택하면 지름 기호가 나오죠. 그래서 클래식 버전이 이렇게 문자 바로 위에 뜨기 때문에 직관성도 좋고 편리합니다. 그런데 최신 버전 같은 경우는 어떻게든 클래식 UI를 지원하지 않기 때문에 리본 메뉴를 사용해야 해요. 최신 버전에서 CUIX 파일이 있으면 클래식 UI를 사용할 수가 있습니다. 궁금하신 분들은 이제 해당 강좌를 참조하시면 됩니다. 그런데 시험장에 CUIX 파일을 들고 갈 수가 없기 때문에 어쩔 수 없이 리본 메뉴를 사용해야 해요. 자, 그럼 리본 메뉴에서 문자를 더블 클릭해 보도록 하겠습니다. 문자를 더블 클릭했는데 뭐 변하는 것도 없고 위에 문자 편집장도 안 뜨죠. 그런데 위쪽 리본 메뉴에 보시면 편집 메뉴가 나옵니다. 문자 편집이 활성화 안 됐을 때 위에 리본 메뉴가 다른 걸로 변하고요. 문자 편집을 할 때만 이렇게 메뉴가 변경이 됩니다. 삽입 보시면 기호라고 있죠. 눌러보시면 이렇게 기호들이 나옵니다. 그럼 여기서 치수를 클릭했다. 그럼 이런 식으로 기호가 써지고요. 그 다음 플러스 마이너스를 누르면 이렇게 플러스 마이너스 기호가 써집니다. 그 다음 이제 지름을 누르면 이렇게 지름 기호가 써지죠. 그런데 보통 도면 작업할 때 특수 기호는 저 위에 3개만 사용을 합니다. 그러면 특수 기호 옆에 보시면 %%D, %%P, %%C라고 나와있죠. 저거를 이제 문자창에서 입력하면 바로 저 기호가 나옵니다. %%C를 눌렀다. 그럼 이런 식으로 지름 기호가 나오죠. %%D를 눌렀다. 그러면 이제 각도 기호가 나오고요. %P를 눌렀다. 그러면 이제 양수 음수 기호가 나옵니다. 이렇게 사용을 하셔도 됩니다. 그 다음 문자 편집을 다 했으면 끝에 보이시는 문자 편집기 닫기라고 있죠. 클릭해주면 문자 편집이 끝납니다. 이렇게 변경한 이유는 리본 메뉴에서 문자 편집 메뉴들을 좀 더 크게 직관적으로 볼 수 있게 하기 위해서 변경한 것 같은데 저는 개인적으로 좀 불편하네요. 솔직히 나머지 편집 기능들은 그렇게 사용할 일이 없거든요. 그래서 실무에서도 리본 메뉴를 잘 사용하지 않는 이유기도 합니다. 내가 안 쓰는 메뉴들이 너무 많아요. 솔직히 이런 기능들은 어떻게든 단축키로 쓰지 누가 아이콘 클릭해서 사용. 오늘은 이렇게 해서 어떻게든 최신 버전에서 문자 기호 넣는 방법을 알아봤습니다. 어떻게든 클래식 UI 안에서 내가 원하는 기능들만 아이콘으로 해서 세팅을 사용할 수 있기 때문에 시험 준비하실 때는 이제 리본 메뉴를 사용하시고 실무 과정에서는 어떻게든 클래식 UI를 사용하시는 걸 추천드립니다. 제가 준비한 강좌는 여기까지입니다. 여러분 가시기 전에 좋아요, 구독 버튼 한 번씩 눌러주시고 저는 다음에 더 좋은 강좌로 찾아뵙도록 하겠습니다.